హాయ్ ఫ్రెండ్స్, మనం వాషింగ్ మిషన్ డ్రైయర్లో బట్టలు వేసి ఆన్ చేసామంటే మనకి డ్రమ్ ఈ విధంగా అయితే కొట్టుకుంటుంది. ఈ విధంగా మనకు డ్రమ్ ఎందుకు కొట్టుకుంటుందంటే మనము బట్టలు అనేది అన్బ్యాలెన్స్ వేయడం వల్ల కొట్టుకుంటుంది. మనం బట్టలను ఉడ్డలుగా వేసేస్తే ఆ విధంగా అయితే కొట్టుకుంటాం. మనం బట్టలు అనేది ఓపెన్ చేసి ఈ విధంగా స్టడీ చేసి మళ్ళీ స్టడీ అంటే మనం 4 పక్కల డ్రమ్లో కూర్చుండేట్టు వేసామంటే మనకి మళ్ళీ ఆన్ చేస్తే మనకి ఆటోమేటిక్గా అయితే డ్రమ్ అయితే ఈ విధంగా కొట్టుకోదు, స్మూత్గా అయితే నడుస్తుంది. మీరే చూడండి. బట్టలు అన్బ్యాలెన్స్ వల్లే డ్రమ్ ఎక్కువ కొట్టుకోవడం జరుగుతుంది. కాబట్టి మనం బట్టలు వేసే ముందే పైకి ఎత్తి స్టడీగా వేసామంటే డ్రమ్ అనేది కొట్టుకోవడం జరగదు. వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని వెళ్ళండి. ఇలాంటి మరెన్నో ఇన్ఫర్మేషన్ వీడియోస్ మన ఛానల్లో వస్తూ ఉంటాయి.